우리들은 흔히 예수 믿으면 복 받습니다, 예수 믿으면 모든 문제가 해결됩니다 라고 말하면서 전도도 합니다. 많은 사람들도 이 말을 듣고 축복에 대해 기대하고 교회에 나오기를 시작을 하죠. 그런데 교회에 나오긴 했지만 여전히 삶의 어려운 문제가 해결되지 않고 자신의 삶 역시 별로 달라지지 않는 것을 보면서 사람들은 내가 괜히 예수를 믿었나? 라고 질문을 하기도 합니다. 또 어떤 사람은 교회에 나오기 시작하면서 어려운 문제가 생기자 종교를 바꾸면 안 된다고 하더니 혹시 내가 종교를 바꾸어서 이런 어려움을 당하나? 라고 생각하고는 슬그머니 교회를 떠나는 분도 있다고 합니다. 혹시 여러분들은 교회에 나왔지만 삶의 고통을 당하고는 예수 믿는 것을 후회해 보신 적은 없으십니까? 예수만 믿으면 만사형통해야 되는데 그렇지 못해서 실망해 보신 적은 있습니까? 사랑하는 성도 여러분, 믿음이란 도대체 무엇입니까? 제가 볼 때 믿음이란 영적 감각입니다. 육체에는 시각, 청각, 촉각이 있듯이 영에는 믿음이 있는 겁니다. 우리는 믿음이라고 하는 영적인 감각기관을 통해 눈에 보이지 않는 실제인 하나님을 만나고 하나님을 알게 되는 줄로 믿습니다. 믿음이 무엇입니까? 영적인 눈이 열려서 하나님의 군대를 보는 겁니다. 종은 기도하기 전에는 평면적인 시각으로 이 문제를 봤어요. 아람 나라 군대가 쳐들어왔구나, 큰일 났구나, 빨리 도망가야 되는데 어떻게 도망을 하지? 그런 종의 눈이 열려서 하나님의 군대를 보게 된 겁니다. 하나님의 개입을 보게 된 거예요. 영적인 눈이 열리자 지금까지 보지 못했던 하나님을 보는 겁니다. 그렇습니다. 오늘 우리는 영적인 눈이 열려서 입체적인 시각으로 사물과 사건을 볼 수 있어야 합니다. 평면적인 시각을 가지고 나와 문제만을 보지 말고 눈을 들어서 위에 계시는 하나님을 보시는 여러분들이 되시기를 바랍니다. 오늘 본문의 핵심은 여기에 있어요. 처음에는 아브라함은 평면적인 시각을 가졌어요. 그래서 자기 힘으로 자기 방법으로 문제를 해결해 보려고 했습니다. 그는 아직 믿음이 모자랐어요. 하나님은 그런 아브라함에게 나의 생각, 나의 가능성을 뛰어넘어서 제3의 가능성으로 하나님이 너와 함께 있다는 것을 보여주신 것입니다. 성경은 분명히 말합니다. 말씀이 육신이 되어 우리 가운데 거하시매. 하나님이 육신이 되어 지금 여러분 가운데 거하시는 줄로 믿습니다. 몸을 입고 오신 하나님, 예수님, 그렇기 때문에 그분이 여러분과 저의 구세주가 되시는 줄로 믿습니다. 그분은 십자가 위에서 우리 힘으로 해결할 수 없는 죄와 저주를 해결해 주셨어요. 그러므로 이제 우리는 제3의 가능성으로 이 땅에 오신 예수 그리스도를 붙잡아야 합니다. 평면적인 시각에서 입체적인 시각으로 변화되어야 합니다. 아람 군대 너머에 하늘의 천군 천사를 본 엘리사의 종의 눈, 영적인 눈을 가지시는 여러분들이 되시기를 바랍니다. 우리 문제 너머에는 살아계신 하나님이 우뚝 서 계십니다. 성도 여러분, 힘든 일이 있으십니까? 절망하지 마십시오. 하나님이 살아계십니다. 아직 해결되지 않은 문제가 있습니까? 그 문제 너머에 우리 주님 예수 그리스도가 계심을 믿으시기를 바랍니다. 제3의 가능성으로 늘 우리 곁에 계시는 주님을 확인하며 살아가야 할 것입니다. 영적인 눈을 뜨고 하나님을 바라보는 믿음을 가지시기를 주님의 이름으로 축원합니다.